이 차가운 땅에서 어찌 이런 빛이 난단 말인가. 내 남은 모든 것을 내어주더라도 부디 눈을 뜨시오. 당신의 그 맑은 선의가 죽어가던 땅과 제 영혼을 살려냈습니다. 가장 칠흑 같은 어둠 속에서 인간에게 버림받은 두 영혼이 만났습니다. 모든 것을 잃은 사내가 마지막 남은 온기를 대가 없이 내어주었을 때 꽁꽁 언 땅에서는 인간의 이해를 뛰어넘는 찬란하고도 소름 돋는 기적이 피어나기 시작했습니다. 과연 그 겨울밤 산속 오두막에서는 무슨 일이 있었던 걸까요? 우리 선조들의 삶과 지혜가 담긴 이야기를 전해드립니다. 이야기 시작 전 좋아요와 구독 부탁드려요. 검푸른 어둠이 무겁게 내려앉은 깊고 적막한 산골짜기였습니다. 바람의 숨결조차 얼어붙은 듯 싸늘한 냉기만이 맴돌았지요. 이름 모를 산새의 울음소리도 이곳에서는 자취를 감추었습니다. 오직 바스락거리는 마른 나무잎과 바람이 스치는 소리뿐이었지요. 세상과 단절된 이 깊은 산속에는 빛바랜 초라한 오두막 한 채가 위태롭게 자리를 지키고 있답니다. 그곳에는 무영이라는 한 사내가 긴 침묵 속에서 홀로 살아갑니다. 무영의 하루는 몹시도 고요합니다. 새벽 이슬이 채 마르기도 전에 그는 조용히 자리에서 일어납니다. 해진 이불을 반듯하게 개어두고 차디찬 방바닥을 가만히 쓸어봅니다. 온기 하나 없는 서늘한 방 안에는 짙은 외로움만이 배어 있었지요. 무영의 얼굴은 굳게 닫혀 있습니다. 오랜 시간 웃음을 잃어버린 듯 눈가에는 깊은 그늘이 졌습니다. 거칠고 투박해진 두 손바닥에는 단단한 굳은 살이 박여 있었지요. 그는 말없이 문풍지를 열었습니다. 싸늘한 새벽 공기가 밀려오며 그의 흐트러진 머리칼을 스칩니다. 뿌연 입김이 허공으로 흩어지고 무영은 천천히 마당으로 나섰습니다. 발밑으로 밟히는 설이 내린 흙이 유난히 차갑고 단단하게 느껴집니다. 그는 구석에 놓인 도끼를 집어들고 묵묵히 장작을 패기 시작했습니다. 무딘 쇳덩이가 허공을 가르고 단단한 참나무 둥치를 내리칩니다. 쩍하고 나무가 갈라지는 소리만 메아리처럼 산속을 울릴 뿐입니다. 그의 이마에 송글송글 땀이 맺혀도 무영은 결코 쉬지 않았습니다. 마치 몸을 쉴 새 없이 움직여야만 숨을 쉴 수 있는 사람 같았지요. 장작이 마당 한편에 수북이 쌓이자 그는 얼어붙은 계곡으로 향했습니다. 살얼음이 낀 차가운 계곡물 위로 푸르스름한 새벽빛이 반사됩니다. 무영은 맨손으로 얼음을 깨트리고 투명하고 시린 물을 길어 올렸습니다. 손끝이 붉게 얼어붙어 무감각해져도 그는 조금도 아랑곳하지 않았지요. 아궁이에 마른 소리풀 밀어넣고 부싯돌을 부딪혀 불을 피웁니다. 타닥타닥 타오르는 작은 불꽃이 그의 어두운 얼굴을 어스름이 비춥니다. 매캐한 연기가 허공으로 피어오르고 가마솥에 물이 끓기 시작했습니다. 한 줌의 거친 조를 물에 풀어넣고 멀건 죽을 끓이는 것이 전부입니다. 반찬 하나 없는 초라한 밥상이지만 무영은 아무런 불평이 없습니다. 그저 목숨을 부지하기 위한 것처럼 느릿느릿 숟가락을 움직일 뿐이었지요. 식사를 마친 무영은 토방에 걸터 앉아 멍하니 산 아래를 내려다보았습니다. 저 멀리 짙은 안개 너머 어딘가에 그가 떠나온 마을이 있을 터입니다.
산 아래를 바라보는 그의 눈동자가 미세하게 파르르 떨리기 시작합니다. 무영의 가슴속 깊은 곳에 묻어둔 시리고 아픈 기억이 떠오른 탓이지요. 불과 몇 해 전만 하더라도 무영은 마을에서 가장 부지런한 사내였습니다. 남들이 꺼리는 굳은 일을 도맡아 하며 항상 선한 미소를 짓고 다녔지요. 이웃의 무너진 담장을 고쳐주고 늙은 노인의 무거운 짐을 대신 지며 아무런 대가도 바라지 않았답니다. 가난했지만 사랑하는 아내가 있었고 눈에 넣어도 아프지 않을 아이가 있어 그의 삶은 따뜻하고 눈부셨습니다. 하지만 그 평화는 오래가지 못했지요. 어느 날 마을에 무서운 역병이 돌아 사람들이 하나둘 쓰러지기 시작했습니다. 무영의 아내와 어린아이마저도 뜨거운 열병에 휩싸이고 말았습니다. 얼굴이 붉게 달아오른 채 신음하는 가족을 보며 무영은 피눈물을 흘렸지요. 그는 미친 듯이 마을을 뛰어다니며 도움의 손길을 간절히 애원했습니다. 자신이 그토록 헌신하며 도왔던 이웃들의 굳게 닫힌 대문을 두드리며 제발 의원을 불러달라 울부짖었지요. 하지만 돌아온 것은 차가운 외면과 매몰차게 빗장을 거는 소리뿐이었습니다. 누구 하나 약초 한 뿌리 내어주지 않았고 물 한 모금 건네는 이조차 없었답니다. 결국 무영은 싸늘하게 식어가는 가족의 두 손을 부여잡은 채로 참담한 어둠 속에서 오열해야만 했습니다. 그날 이후 무영의 마음 속에서는 인간에 대한 모든 미련이 죽어버렸지요. 따뜻했던 그의 선의는 갈기갈기 찍혀 재가 되어 허공으로 흩어졌습니다. 그는 가족의 무덤에 술 한 잔을 올리고 뒤도 돌아보지 않은 채 마을을 떠나 이 깊고 외딴 산속으로 숨어들었답니다. 기억의 파편이 날카롭게 가슴을 찌르자 무영은 깊고 무거운 숨을 토해냈습니다. 그의 억센 주먹이 파르르 떨렸지만 이내 체념한 듯 힘없이 스르르 풀렸지요. 시간은 무심하게도 속절없이 흘러 어느덧 해가 뉘엿뉘엿 저물어 갑니다. 서쪽 하늘이 핏빛으로 붉게 물들더니 이내 잿빛 어둠이 산을 집어삼켰습니다. 오늘따라 유난히 산의 공기가 무겁고 서늘한 기운이 등골을 오싹하게 합니다. 산허리를 감싸고 있던 짙은 안개가 스멀스멀 마당까지 밀려오기 시작했지요. 마치 살아 숨쉬는 거대한 생물처럼 안개는 소리 없이 주변을 에워쌌습니다. 한 치 앞도 분간하기 어려울 만큼 세상은 온통 뽀얀 잿빛으로 변했지요. 하늘에는 구름의 반쯤 가려진 달이 기이하리만치 창백한 빛을 뿌립니다. 그 달빛이 짙은 안개와 뒤엉키면서 산속은 몽환적이고 스산해졌습니다. 평소 들려오던 부엉이의 울음소리도 바람에 나뭇가지가 흔들리는 소리도 오늘 밤은 거짓말처럼 사라졌습니다. 세상의 모든 소리가 지워진 것처럼 완벽하고도 기묘한 정적이 흘렀지요. 무영은 방 안에 홀로 우두커니 앉아 등잔불에 일렁이는 불꽃을 바라봅니다. 그때였습니다. 고요한 정막을 깨고 아주 미세하고 가녀린 소리 하나가 무영의 귓가를 스치고 지나갔습니다. 짐승의 거친 울음소리도 아니었고 바람이 만들어낸 파공음도 아니었지요. 그것은 마치 누군가 억눌러 토해내는 고통스럽고 슬픈 숨소리 같았습니다. 무영은 하던 행동을 멈추고 굳은 채로 숨을 죽이고 가만히 귀를 기울였습니다. 잘못 들은 것일까 의심하던 찰나에
다시 한번 희미한 소리가 들려옵니다. 스으. 가늘게 떨리는 그 소리는 분명히 짙은 안개 너머에서 들려온 누군가의 위태로운 호흡이었습니다. 이 험하고 외진 산중의 깊은 밤에 사람이 찾아올리는 만무했습니다. 하지만 소리는 너무도 애처로웠고 묘하게 사람의 마음을 끌어당겼지요. 무영은 자신도 모르게 자리에서 일어나 천천히 방문을 열고 밖으로 나섰습니다. 차디찬 안개가 그의 온몸을 감싸며 뼈 시린 냉기를 불어넣고 있었지요. 그는 낡은 등불 하나를 손에 쥐고서 조심스럽게 발걸음을 옮기기 시작했습니다. 안개가 짙어 방향을 알 수 없었지만 그 기묘한 숨소리가 이끄는 곳으로 홀린 듯이 걸음을 내디뎠습니다. 발밑에서 마른 나뭇가지가 부러지며 둔탁한 파여름을 만들어냅니다. 무영은 산길을 헤치고 더 깊은 숲으로 천천히, 아주 천천히 들어갔습니다. 얼마쯤 걸었을까 무영의 발걸음이 거대한 고목나무 앞에서 멈추어 섰습니다. 그의 눈동자가 커다랗게 흔들렸습니다. 고목나무 아래의 짙은 그림자 속에 무언가가 쓰러져 있는 것이 보였지요. 등불을 조금 더 가까이 가져가자 그곳에는 놀랍게도 한 여인이 있었습니다. 여인은 눈보다 하얀 소복을 입은 채 차가운 흙바닥에 쓰러져 있었답니다. 그녀의 몸 주변으로는 기이하게도 은은하고 푸른 빛이 새어 나오고 있었지요. 마치 밤하늘의 별빛을 빻아 바른 듯 신비롭고 아름다운 빛이었습니다. 하지만 그 빛은 금방이라도 꺼질 듯 위태롭게 파르르 떨리고 있었답니다. 여인의 얼굴은 창백하게 질려 있었고 숨을 쉴 때마다 고통스러운 듯이 가녀린 어깨가 안쓰럽게 들썩였습니다. 무영은 이 비현실적인 광경 앞에서 마치 석상처럼 굳어버리고 말았습니다. 이 깊은 밤 사람의 발길이 닿지 않는 이곳에 어찌하여 여인이 쓰러져 있는지, 그녀의 몸에서 뿜어져 나오는 저 빛은 대체 무엇인지 알 수 없었기 때문이지요. 그는 조심스럽게 마른 침을 삼키며 쓰러진 여인을 향해 한 걸음 다가섰습니다. 그리고 달빛이 여인의 얼굴을 비추자 무영은 저도 모르게 숨을 들이켰습니다. 달빛이 그 여인의 얼굴을 비추자 무영은 저도 모르게 숨을 삼켰지요. 창백하게 질려버린 그 얼굴은 마치 얼음장처럼 차가워 보였습니다. 꼭 감긴 두 눈의 긴 속눈썹이 파르르 미세하게 떨리고 있었고 핏기가 가신 하얀 입술 사이로는 고통스러운 숨결이 새어 나왔습니다. 여인의 곁에 무릎을 꿇은 무영은 조심스럽게 손을 뻗어 보았습니다. 손끝에 닿은 여인의 차가운 이마는 온기라고는 찾아볼 수가 없었지요. 그 순간 무영의 머릿속 깊은 곳에 지우려 애썼던 기억이 떠올랐습니다. 싸늘하게 식어가던 아내의 얼굴과 축 늘어진 어린아이의 작은 손이 눈앞에 환영처럼 아른거렸답니다. 다시는 인간을 돕지 않겠다며 스스로 굳게 맹세했던 무영입니다. 그들을 외면했던 매정한 사람들처럼 자신도 마음의 문을 걸어 잠갔지요. 하지만 죽음의 문턱을 헤매이는 가여운 생명을 차마 눈앞에 두고서 그냥 돌아설 수는 없었던 것입니다. 그의 얼어붙었던 착한 심성은 결코 완전히 죽지 않았던 것이지요. 여인을 이 차디찬 흙바닥에 두면 오늘 밤을 넘기지 못할 터였습니다. 무영은 조심스레 팔을 뻗어서 여인의 가녀린 몸을 안아 올렸습니다.
깃털처럼 가벼운 무게에 놀라며 그는 어두운 숲길을 되돌아갔습니다. 짙은 안개가 발목을 휘감아 오고 가시덤불이 바짓가랑이를 부여잡아도 그의 묵묵한 걸음은 멈추지 않았지요. 행여나 여인이 찬 바람을 맞을까 자신의 낡은 겉옷을 벗어 덮어주며 가슴품에 단단히 안고 걸었습니다. 여인의 몸에서 새어나오던 푸른 빛은 점점 더 희미하게 사그라지고 있었고 그럴수록 무영의 발걸음도 빨라졌지요. 숨이 턱 끝까지 차오를 무렵에야 드디어 낡은 오두막이 보였습니다. 방문을 열고 토방 안으로 들어서자 서늘한 공기가 두 사람을 맞이했지요. 무영은 아랫목에 깔린 이불 위에 여인을 아주 조심스럽게 뉘었습니다. 그리고 서둘러 아궁이로 향했습니다. 마른 장작을 가득 채워 넣고서 불씨를 살리기 위해 입김을 불었지요. 타닥타닥 나무가 타들어가는 소리가 적막한 오두막 안을 가득 채웁니다. 붉은 불길이 활활 타오르기 시작하자 얼음장 같던 방바닥이 서서히 녹으며 따뜻한 온기가 방 안으로 퍼졌습니다. 무영은 방 한 구석에 놓여있는 오래된 낡은 괴짝으로 다가갔습니다. 떨리는 손으로 괴짝의 뚜껑을 열자 겹겹이 쌓인 명주 천이 보였습니다. 그 천을 조심스럽게 풀어헤치자 짙은 흙내음과 알 수 없는 단내가 코끝을 강하게 스치고 지나갔지요. 그 안에는 붉은 빛이 감도는 뿌리인 천년 묵은 산삼이 들어 있었습니다. 이것은 무영의 조상 대대로 내려온 목숨과도 같은 귀한 영약이었습니다. 가족이 모진 역병에 걸려 쓰러졌을 때 이 약을 다려 먹이려 했었답니다. 하지만 물조차 삼키지 못하고서 숨을 거두는 바람에 쓰지 못했지요. 무영에게 이 영약은 단순한 약이 아닌 가족의 한과 눈물이 서려 있는 그의 유일한 남은 전부였습니다. 언젠가 자신의 목숨이 위태로울 때 마지막으로 쓰려고 남겨둔 것이지요. 무영의 거친 손가락이 산삼의 뿌리를 가만히 쓰다듬으며 매만졌습니다. 만약 이것을 저 낯선 여인에게 쓴다면 자신에게는 이제 아무것도 남지 않게 된다는 사실을 너무도 잘 알았지요. 세상은 그에게 모질고 잔인했습니다. 누구도 그에게 선의를 베풀지 않았고 철저하게 짓밟고 등을 돌렸습니다. 그런 세상에 속한 인간을 위해서 자신의 전부를 내어준다는 것은 바보 같고 미련한 짓일지도 모릅니다. 하지만 무영은 고개를 돌려 방 안에 가녀린 여인을 가만히 바라보았습니다. 여인의 파리한 입술이 달싹거리며 고통스러운 신음을 토해내고 있었지요. 그 순간 무영의 마음속 깊은 곳에서 따뜻한 연민이 조용히 피어올랐습니다. 상처받고 찢겨진 그의 영혼이었지만 생명을 향한 순수한 긍휼한 만큼은 마지막까지 꺼지지 않고 남아 있었지요. 그는 천천히 고개를 끄덕였습니다. 더 이상의 긴 망설임은 없었답니다. 무영은 소중한 영약을 두 손에 쥐고 부엌의 낡은 약탕기 앞으로 갔습니다. 맑고 차가운 계곡물을 조심스레 붓고 영약을 정성스럽게 갈아 넣었지요. 아궁이의 불길을 은은하게 조절하며 그는 오랜 시간 묵묵히 약을 다렸습니다. 보글보글 약탕기가 끓어오르는 소리가 마치 누군가를 위로하는 자장가처럼 고요한 새벽 공기를 포근하게 감쌉니다. 진하고 쌉싸름한 약초의 향기가 오두막 구석구석으로 스며들었습니다. 그 향기는 신비롭고 맑은 기운을 품어
맞는 것만으로도 머리가 맑아졌지요. 얼마의 시간이 흘렀을지 모릅니다. 정성껏 달인 약을 사발에 옮겨 담은 무영은 조심스레 방으로 들어왔습니다. 김이 모락모락 피어오르는 약사발을 들고 여인의 곁에 무릎을 꿇었지요. 여전히 의식을 찾지 못한 여인은 미약한 숨만 겨우 내쉬고 있었습니다. 무영은 낡은 숟가락으로 약을 떴어. 후후 불어 알맞게 열기를 식혔습니다. 그리고 조심스럽게 여인의 입술 사이로 귀한 약물을 조금씩 흘려보냈지요. 약을 삼키지 못하고 흘려버릴까봐. 무영은 깨끗한 무명천을 꺼내었어. 여인의 턱 밑을 부드럽게 받쳤습니다. 단 한 방울의 약물이라도 흘릴세라. 그의 눈빛은 무척이나 진지했답니다. 마치 깨지기 쉬운 귀한 도자기를 다루듯 몹시도 조심스럽고 애틋하게 정성을 다해 약을 먹여 주었습니다. 이름도 모르는 낯선 여인을 향한 어떠한 대가나 보상도 바라지 않는 한없이 순수하고 맑은 선이었지요. 세 숟가락쯤 약이 여인의 목구멍을 넘어갔을 때 기이한 일이 생겼습니다. 사그라지던 여인의 푸르스름한 빛이 약의 기운을 받아 조금씩 선명해지더니 이내 따뜻한 은빛으로 변하기 시작했지요. 얼음처럼 굳어있던 여인의 뺨 위로 희미하게 붉은 생기가 돌기 시작했고 고통스럽게 일그러졌던 미간도 평온하게 스르르 풀려갔습니다. 거칠고 불규칙하던 여인의 숨결이 마침내 잔잔하고 고르게 변했습니다. 무영은 그제야 깊은 안도의 한숨을 속으로 조용히 삼켜내었답니다. 자신의 모든 것을 내어준 셈이었지만 그의 마음속에는 조금의 후회도 아쉬움도 남아있지 않았습니다. 오히려 오랜만에 느껴보는 온기가 가슴 한구석을 따뜻하게 데워주었지요. 텅 비어버렸던 그의 차가운 마음 속에 작은 모닥불이 피어난 것 같았습니다. 밤이 깊어갈수록 아궁이의 온기는 방바닥을 더욱 뜨끈하게 덮여주었고 여인의 이마에는 송글송글 땀방울이 맺히며 몸의 냉기를 몰아내고 있었지요. 무영은 수건을 따뜻한 물에 적셔서 여인의 이마와 얼굴을 닦아주었습니다. 그의 투박한 손길은 서툴렀지만 그 안에 담긴 다정함은 무척 깊었지요. 여인의 곁을 밤새도록 지키면서 무영은 단 한숨도 잠들지 못했습니다. 아궁이의 불씨가 사그라질까봐 틈틈이 밖으로 나가 장작을 더 패고 부지런히 불길을 살려내었답니다. 창호지 너머로 희뿌연 새벽빛이 서서히 스며들기 시작할 무렵이었습니다. 그토록 지독하게 산을 짓누르던 짙고 어두운 안개도 거쳐가고 있었지요. 산새들이 아침을 알리며 지저귀는 맑고 경쾌한 소리가 들려왔습니다. 무영은 퀭한 눈을 비비며 일어났습니다. 밤새 쪼그려 앉아 있었던 탓에 다리가 저려오고 허리가 뻐근했지만 여인의 고른 숨소리를 듣고 나니 피로감마저도 눈 녹듯 사라졌답니다. 그는 조용히 방문을 열고 마당으로 나가서 크게 심호흡을 하였습니다. 차갑고 신선한 아침 공기가 밀려와 폐부 깊숙한 곳까지 맑게 채워주었지요. 마당 한가운데 우뚝 선 감나무에는 밤새 내린 서리가 하얗게 앉아 햇빛을 받아 보석처럼 반짝였습니다. 어제까지만 해도 그토록 스산하고 외롭게만 느껴지던 풍경이었는데 오늘은 왠지 모르게 포근하고 아름답게만 보이는 무영이었습니다. 여인 연화는
여전히 깊은 잠에 빠져 평온한 얼굴을 하고 있습니다. 인간들에게 상처받고 쫓겨나면서 하늘로 돌아갈 힘마저 잃어버렸던 비운의 선녀는 그렇게 착한 사내에 아무런 대가 없는 순수한 선의로 목숨을 건질 수 있었던 것입니다. 무영은 그녀가 하늘에서 내려온 귀한 선녀라는 사실을 꿈에도 모른 채 그저 불쌍한 길손이라 여겼을 뿐이지요. 아침 햇살이 방 안으로 길게 들어와 연화의 하얀 소복 위를 비추었습니다. 은은하게 빛나던 그녀의 곁으로 무영이 끓여온 따뜻한 잣죽의 향기가 고소하게 방 안을 채우기 시작했습니다. 그는 여인이 언제 깨어날지 몰랐어. 가장 부드럽고 소화가 잘 되도록 잣을 곱게 빻아 정성껏 죽을 쏘았지요. 보글보글 끓는 소리가 아침을 열고 상처받은 두 영혼이 머무는 오두막에 오랜만에 따뜻한 사람 사는 냄새가 아지랑이처럼 모락모락 피어올랐습니다. 잣죽을 사발에 소복하게 담아낸 무영은 김이 모락모락 나는 소반을 들고서 다시 방 안으로 들어갔습니다. 여전히 미동도 없이 잠들어 있는 여인의 머리맡에 조심스레 상을 놓고 그는 잠시 턱을 괴고 바라보았습니다. 가만히 살펴보니 여인의 옷차림은 보통의 여염집 안악과는 달랐습니다. 명주보다 훨씬 더 부드럽고 눈부신 기이한 질감의 소복을 입고 있었고 머리에 꽂힌 옥비녀도 예사롭지 않은 영롱하고 맑은 빛을 띠고 있었지요. 하지만 무영은 깊게 생각하지 않고서 그저 사연이 많은 여인이라 여겼습니다. 세상에는 자신처럼 깊은 상처를 안고 벼랑 끝으로 내몰린 사람들이 얼마든지 있을 수 있기 때문이지요. 그녀도 자신처럼 사람에게 다치고 세상에 치여 이곳까지 흘러들어온 가여운 영혼일 것이라 짐작했습니다. 동병상련의 아픔이 가슴 한구석을 잔잔하게 파고들어 맴돌았습니다. 그는 자리에서 일어나 밖으로 나가 땔감을 조금 더 넉넉하게 준비했습니다. 매서운 겨울산의 추위 속에서 환자가 행여나 감기라도 걸릴까봐 방 안을 온종일 따뜻하게 데우려면 장작이 쉴 새 없이 필요했거든요. 도끼질을 하는 무영의 이마 위로 구슬 같은 땀방울이 흘러내립니다. 평소 같으면 지치고 힘들었을 노동이 오늘따라 어쩐지 가볍게 느껴졌습니다. 누군가를 돌보고 살린다는 사실이 그의 메말랐던 삶에 아주 작은 의미와 활력을 불어넣어 준 것입니다. 장작을 가득 안고 돌아온 무영은 토방에 앉아 집신을 삶기 시작했지요. 거친 지푸라기를 두 손으로 비비고 단단하게 엮어 나가는 소리만이 조용한 산속의 정막을 채워주었습니다. 그렇게 해가 중천을 향해 갈 무렵 방 안에서 희미한 부스럭거림과 함께 작은 기침 소리가 새어나왔습니다. 무영은 집신을 짜던 손을 멈추고서 황급히 방문을 열고 들어갔습니다. 긴 잠에서 깨어난 여인 연화가 무거운 눈꺼풀을 서서히 밀어 올리며 초점 없는 눈으로 주변을 둘러보고 있었던 찰나에 눈이 마주쳤지요. 방문을 열고 들어온 낯선 사내의 모습을 본 연화는 화들짝 놀라며 몸을 움츠리고 벽 쪽으로 물러섰습니다. 그녀의 맑고 커다란 눈동자 속에는 찌울 수 없는 깊은 두려움과 경계심이 가득하게 서려 있었지요. 인간들에게 배신당하고 다쳤던 기억이 그녀를 본능적으로 옥죄어 온 것입니다. 가녀린 어깨를 파르르 떨고 있는
연화의 모습을 본 무영은 그 자리에 멈추어 서서 조용히 입을 열었습니다. 놀라지 마십시오. 해치지 않습니다. 어젯밤 숲길에 쓰러져 계시길래 이곳으로 모셔와 약을 다려드렸지요. 아직 기력이 쇠하시니 누워 계십시오. 무영의 목소리는 낮고 묵직했지만 그 안에는 어떤 위협도 섞여 있지 않은 따뜻하고 차분한 울림이 있었습니다. 그의 담담하고 진실된 말투에 연화는 조금씩 경계를 허물었습니다. 자신의 몸을 조심스레 내려다보니 더럽혀진 소복은 깨끗하게 닦여 있었고 얼음장 같던 몸에는 따뜻한 온기가 구석구석 스며들어 돌고 있었지요. 게다가 입안의 감도는 쌉싸름하면서도 맑은 약초의 기운을 느끼고 나니 이 사내가 자신을 위해 몹시 귀한 영약을 내어주었음을 직감했습니다. 연화는 믿을 수 없다는 듯한 눈빛으로 무영의 거칠고 투박한 얼굴을 물끄러미 오랫동안 바라보았습니다. 인간의 끝없는 탐욕에 짓밟히고서 세상에 선이란 없다고 생각했는데 이 깊은 산속에서 만난 가난한 사내가 자신의 목숨을 아무 대가 없이 살려주었다는 사실이 놀라웠습니다. 연화의 굳게 닫혀있던 마음속에 알 수 없는 따뜻한 파문이 일었지요. 무영은 조용히 머리맡의 소반을 그녀의 앞으로 조금 밀어주었습니다. 죽을 쏘어 두었으니 조금이라도 속을 채우셔야 기운을 차리실 겁니다. 무영은 더 이상 말을 붙이지 않고 그녀가 편히 식사를 할 수 있도록 조용히 방문을 닫고 밖으로 나갔습니다. 혼자 남은 연화는 따뜻한 잣죽을 한 숟가락 조심스레 떠서 넘겼습니다. 고소하고 부드러운 죽이 식도를 타고 넘어가자 텅 빈 속이 따스해졌지요. 그 따스함은 단순히 음식의 온기가 아니라 사내의 숭고한 마음이 전해져 그녀의 상처난 영혼을 어루만지는 치유의 손길과도 같은 것이었습니다. 연화의 커다란 두 눈에서 투명하고 맑은 눈물 한 방울이 흘러내려 소복 위로 톡 하고 떨어졌습니다. 밖으로 나온 무영은 마루에 걸터 앉아 다시 집신을 조용히 삼기 시작했습니다. 겨울 햇살이 그의 너른 등을 어루만지고 처마 끝에 매달린 고드름에서는 녹아내린 물방울이 똑똑 떨어집니다. 가난하고 척박한 산속의 생활이지만 오늘따라 부는 바람은 맵지 않았고 하늘은 시리도록 푸르고 맑았습니다. 두 사람의 우연하고 신비로운 만남이 적막했던 이 오두막의 작은 온기를 불어넣으며 서서히 변하고 있었지요. 이 대가 없는 따뜻한 선행의 씨앗이 머지않아 어떤 놀라운 기적을 낳을지 무영은 꿈에도 상상하지 못했답니다. 그저 묵묵히 집신을 삼는 그의 입가에 아주 오랜만에 희미하고 부드러운 미소가 조용히 번져갈 뿐이었습니다. 그렇게 두 사람의 잔잔한 일상은 겨울산의 고요함 속에서 깊어갑니다. 아무런 의심도 욕심도 없는 순수함이 오두막의 온기를 지켜주고 있었지요. 그 평온한 풍경을 달빛이 굽어보며 다시 긴 밤이 찾아오고 있었습니다. 무정한 시간은 쉼 없이 흘러가고 어느덧 산속에는 깊은 겨울이 무겁게 내려앉고야 말았답니다. 하늘을 뒤덮은 잿빛 구름 사이로 굵은 눈송이가 하염없이 쏟아져 온 세상을 하얗게 지워버렸지요. 뼈를 내는 듯한 매서운 칼바람이 앙상한 나뭇가지를 거칠게 흔들고 낡은 오두막의 문풍지를 때렸습니다.
문틈으로 새어든 시린 겨울바람에 등잔불이 위태롭게 흔들거렸지만 무영은 묵묵히 아궁이 앞을 지켰지요. 자신이 아끼던 단 하나의 영약을 낯선 여인에게 모두 내어준 탓에 그에게 다가온 겨울은 유난히도 혹독하고 가혹하기만 했습니다. 찬 바람을 막아줄 두툼한 소못도, 겨울을 버틸 넉넉한 식량조차도 그에게는 남아있지 않았으니까요. 곳간 한 구석에 놓인 낡은 항아리는 바닥을 드러낸 지 이미 오래였고 남은 곡식이라곤 한 줌뿐이었습니다. 무영은 매일 아침 일찍 일어났어 눈 덮인 험한 산길을 헤매었습니다. 꽁꽁 얼어붙은 척박한 흙을 파내어 칠뿌리와 마른 열매를 찾았지요. 거친 돌밭을 맨손으로 파헤치느라 그의 투박한 손끝은 다 헤어졌고 붉은 핏방울이 맺히기 일쑤였답니다. 하지만 그는 얼굴 한 번 찡그리지 않고 묵묵히 산속을 헤집고 다녔습니다. 언 땅에서 캐는 쓰디쓴 뿌리들을 정성스럽게 물에 씻고 푹 삶았어. 가장 부드럽고 먹기 좋은 부분만을 연화의 작은 소반에 올려두었지요. 자신은 쓴맛이 감도는 질긴 껍질과 멀건 국물만으로 허기를 달래면서도 연화 앞에서는 늘 미소를 지었습니다. 조금 더 드시지요. 산에서 캔 것이라 맛은 투박해도 기력을 채워줄 겁니다. 연화는 소반 너머로 무영을 봅니다. 쑥 들어간 퀭한 두 뺨과 마른 어깨가 그녀의 마음을 아프게 찌르고 듭니다. 흙먼지가 묻어있는 그의 손등 위로 깊게 팬 상처들이 가득했으니까요. 인간의 끝없는 탐욕에 지쳐버린 채 세상의 모든 온기를 불신했던 그녀는 이 가난하고 미련하리만치 착한 사내에 조건 없는 희생에 가슴이 메었습니다. 그저 산을 헤매다 다친 길손이라 굳게 믿고 있는 무영의 맑은 눈빛은 겨울 하늘처럼 시리도록 투명했지요. 연화는 목구멍으로 넘어가는 음식이 마치 무영의 살점처럼 느껴져서 남몰래 하얀 눈물을 삼켜내었습니다. 은혜를 갚아야 한다는 생각들이 그녀의 마음속에 깊이 뿌리 내렸지만 아직 선녀의 영역은 돌아오지 않아 몸을 가누는 것조차 쉽지 않았지요. 시간이 흐를수록 산속의 매서운 추위는 더욱더 가혹하게 몰아치기 시작합니다. 밤낮을 가리지 않고 쏟아지는 폭설에 땔감마저 눈보라 속에 파묻혔습니다. 무영은 허리까지 차오르는 눈을 헤치고 얼어붙은 나무 둥치를 간신히 베어와 아궁이에 꺼져가는 불씨를 살렸습니다. 연화가 머무는 방의 아랫목만큼은 결코 식지 않도록 밤새워 지켰지만 정작 자신이 잠을 청하는 토방 한 구석은 살을 애는 듯한 냉기만 가득했답니다. 낡고 얇은 이불 하나를 뒤집어 쓴 채 오들오들 떨면서도 그는 참아냈지요. 배고픔과 지독한 추위가 밀려왔지만 누군가를 지켜내고 있다는 사실만이 그의 고단한 영혼을 버티게 해주었지요. 그러던 어느 몹시도 깊고 고요한 밤, 무영은 이상한 기척에 눈을 떴습니다. 밖에서는 여전히 매서운 눈보라가 거칠게 휘몰아치며 울부짖고 있었지만 오두막 안은 거짓말처럼 고요했습니다. 평소라면 뼛속까지 스며들었을 냉기가 어쩐지 오늘따라 전혀 느껴지지 않았지요. 마치 따스한 봄볕이 감싸 안은 듯이 공기마저 부드럽고 포근하게 변했습니다. 무영은 자리에서 몸을 일으켜 앉아 어리둥절한 표정으로 주위를 살폈지요.
코끝을 스치는 낯선 향기가 있었습니다. 그것은 아주 달콤하고도 은은한 맑은 매화 향과도 무척 닮아 있었지만 세상 어떤 꽃보다 깊고 신비로웠습니다. 겨울의 한가운데서 꽃향기라니 도무지 믿을 수 없는 일이었으니까요. 무영은 향기의 진원지를 찾아 나섰습니다. 발걸음은 조심스레 밖으로 향했지요. 낡은 방문을 열고 마당으로 나서자 그의 두 눈이 커다랗게 벌어졌습니다. 눈보라가 몰아치는 어두운 밤하늘 아래 믿기지 않는 광경이 펼쳐지고 있었지요. 마당에는 허리춤까지 눈이 쌓여 있었지만 오직 연화가 머물고 있는 방 주변만은 하얀 눈이 감쪽같이 녹아내려 있었습니다. 꽁꽁 얼어붙었던 검은 흙이 드러나고 그 위로 희미한 김이 피어오르고 있었지요. 따뜻한 온기가 흙을 덮이고 있는 듯 주변의 공기마저 훈훈하게 일렁였습니다. 무영은 홀린 듯이 그곳으로 다가갔습니다. 걸음을 내디딜 때마다 부드러운 향기가 짙은 안개처럼 그를 포근히 감싸 안았지요. 눈이 녹아내린 촉촉한 흙바닥 위로 희미하게 빛나는 무언가가 보였습니다. 무영은 천천히 무릎을 굽히고 앉아 그 신비로운 빛을 가만히 내려다보았습니다. 그것은 아주 작고 여린 새싹이었습니다. 매서운 눈보라와 얼어붙은 땅을 뚫고서 기적처럼 생명의 싹을 틔운 것이지요. 새싹은 밤하늘의 은하수를 머금은 듯 은은하고 투명한 푸른 빛을 내뿜으며 찬란하고 아름답게 반짝이고 있었습니다. 살아 숨 쉬는 보석처럼 맑은 빗무리가 어두운 마당을 은은하게 밝히고 있었지요. 무영은 조심스레 손을 뻗어보았습니다. 행여나 만지면 부서질까 두려운 마음에 차마 잎사귀에 손끝을 대지는 못하고 그저 허공에서 온기만을 느껴보았답니다. 손바닥으로 전해지는 따스한 파동이 꽁꽁 언 그의 마음마저 녹이는 듯했습니다. 이것이 정녕 현실인지 꿈인지 알 수 없어. 무영은 그저 멍하니 바라볼 뿐이었지요. 자신이 내어준 영약의 기운 때문일까? 아니면 저 여인의 신비한 정체 때문일까? 생각의 꼬리가 길게 이어지고 있었지만 어느 것도 확실한 대답이 되지는 못했지요. 하지만 한 가지 분명하게 알 수 있는 것은 이 척박하고 외로운 겨울 산속 오두막에 설명할 수 없는 기묘하고 신비로운 일들이 서서히 피어나고 있다는 사실이었습니다. 날이 밝아오자 눈보라는 거짓말처럼 자취를 감추고 맑은 해가 솟아올랐습니다. 무영은 어젯밤의 일이 꿈만 같았어. 서둘러 마당으로 나가 확인해 보았습니다. 연화의 방 앞에는 여전히 눈이 녹아있고 푸른 빛을 머금은 기이한 새싹들이 밤새 한 뼘이나 더 자라나 있었답니다. 햇살을 받은 잎사귀들은 영롱하게 빛나며 싱그러운 생명력을 한껏 뿜어내고 있었지요. 이 기이한 풀들을 어찌해야 할지 몰라 무영은 한참을 망설이며 서성였습니다. 마침 방문이 열리며 연화가 밖으로 조심스럽게 고개를 내밀고 나왔습니다. 그녀의 창백했던 두 뺨에는 어느덧 복숭아 꽃처럼 고운 생기가 돌고 있었지요. 무영은 멋쩍게 뒷머리를 긁적이면서 자라난 새싹들을 가리키며 말했습니다. 참으로 기이한 일이 아닐 수 없습니다. 이 한겨울에 얼어붙은 땅을 뚫고서 이름 모를 풀들이 자라나고 있으니까요. 연화는 무영의 말에 부드러운 미소를 지어 보이며 새싹 곁으로 다가왔습니다. 그녀가 다가가자 새싹들은 반가운 듯이
잎사귀를 파르르 떨며 기운을 냈습니다. 연화는 속으로 그 의미를 알고 있었지요. 잃어버렸던 선녀의 신령스러운 기운이 무영의 순수한 선의와 맑은 마음을 만나 서서히 깨어나며 주변을 물들이는 것을요. 하늘의 영역이 땅의 생명을 깨우고 차가운 겨울을 밀어내고 있었던 겁니다. 은인께서 베풀어 주신 따뜻한 온기가 죽어가던 땅의 숨결을 살린 모양입니다. 머지않아 고운 꽃을 피울 듯하니 그저 가만히 지켜보시면 될 듯합니다. 무영은 그녀의 알 수 없는 대답에 가볍게 고개를 끄덕일 뿐이었습니다. 이상하게도 그녀의 고운 음성을 들으며 모든 근심과 곤주림이 사라지는 듯한 신비로운 평안함이 찾아왔기 때문이지요. 낮이 되면 무영은 다시 산으로 향합니다. 비록 몸은 곤주림에 지치고 야위어 갔지만 묘하게도 발걸음은 깃털처럼 가벼웠습니다. 땔감을 짊어지고 오두막으로 돌아오면 마당 한 구석에 피어난 기이한 풀들이 하루가 다르게 쑥쑥 자라나고 있었고 그 곁에 서 있으면 매서운 북풍한 설도 한낮 봄바람처럼 부드럽게 느껴졌습니다. 밤이 깊어지면 푸른빛은 더욱 짙어져 등잔불 없이도 마당을 환히 밝혔습니다. 눈보라가 치는 혹독한 겨울 산속에서 오직 두 사람이 머무는 작은 오두막만이 세상과 동떨어진 따뜻한 섬 같았지요. 이따금 연화가 방 밖으로 나와 앉아 밤하늘의 차가운 달빛을 올려다볼 때면 무영은 토방에서 묵묵히 집신을 삼으며 그 눈부신 옆모습을 곁눈질로 담았습니다. 인간의 탐욕에 다쳐 추락했던 선녀와 인간의 이기심에 가족을 잃은 사내는 긴 말 없이도 서로의 상처를 알아보았고 고요한 침묵 속에서 서로를 다독였습니다. 비록 쌀독은 비어가고 반찬은 없었지만 무영의 마음속엔 풍요가 차올랐습니다. 연화 역시도 무영의 맑고 선한 영혼에 깊이 감화되어 가고 있었던 것이지요. 어느덧 며칠의 시간이 훌쩍 흘러갔고 푸른 빛을 내뿜던 기이한 새싹들은 드디어 둥근 꽃망울을 맺기 시작했습니다. 투명한 구슬처럼 맑고 영롱한 몽우리가 달빛을 머금고 은은하게 부풀어 올랐지요. 무영은 매일 아침 꽃망울을 바라보며 어떤 꽃이 피어날지 기대를 품었습니다. 고단한 삶 속에서 유일하게 허락된 작고 소중한 기다림이자 기쁨이었지요. 그날 밤에도 무영은 잠을 이루지 못한 채 조용히 마당으로 걸어 나와 보았습니다. 차가운 겨울 달빛이 마당을 비추고 만물이 잠든 듯 적막한 시간이었지요. 바로 그때 작은 파여름이 들려왔습니다. 마당 한 구석에서 빛나던 꽃망울들이 하나둘씩 그 잎을 열기 시작한 것입니다. 눈처럼 하얗고 투명한 꽃잎들이 겹겹이 수줍은 듯이 세상을 향해 피어났습니다. 꽃이 피어나는 찰나의 순간마다 은빛 가루가 밤바람을 타고 흩날리며 어두운 마당을 대낮처럼 환히 밝혔지요. 무영은 두 손을 모으고 경이로움에 차 숨을 죽인 채 그 광경을 지켜보았습니다. 그것은 인간의 세상에서는 볼 수 없는 천상의 풍경을 고스란히 옮겨놓은 듯 너무도 성스럽고 아름다운 광경이었지요. 만개한 꽃에서는 이루 말할 수 없는 진하고 달콤한 향기가 뿜어져 나와 오두막 전체를 부드럽게 감싸 안았습니다. 향기를 들이마시자 무영의 야윈 몸속으로 알 수 없는 따뜻한 기운이 밀려들었고 수일간 앓았던 지독한 허기와 추위가
씻은 듯이 사라지는 기적을 느꼈습니다. 무영의 눈동자가 흔들리며 젖어들었지요. 아무런 대가 없이 내어주었던 선의가 척박한 땅을 뚫고 생명으로 피어나 다시 그를 품어 안아주고 있었으니까요. 살며시 열린 방문 너머로 연화 역시도 만개한 꽃과 무영을 가만히 바라보며 조용히 눈물을 훔쳐내고 있었답니다. 굳게 얼어붙었던 두 사람의 겨울이 서서히 물러가고 기적의 봄이 오고 있음을 꽃잎의 은은한 빛이 속삭여주고 있었지요. 밤하늘의 둥근 달도 구름 사이를 벗어나 기적처럼 피어난 꽃들을 축복하듯이 부드럽고 환한 빛을 아낌없이 뿌려주었고, 무영은 만개한 꽃송이 곁에 가만히 앉아 얼어붙은 두 손을 살포시 녹여보았습니다. 화로의 불길보다 더 따뜻하고 포근한 그 알 수 없는 온기가 손끝을 타고 시린 가슴 깊은 곳까지 스며들었습니다. 잃어버렸던 삶의 의미가 다시 피어나는 경이롭고도 눈부신 겨울밤의 풍경이었지요. 세상의 모든 불행이 비껴가는 듯한 완벽하고도 고요한 평화가 깃들었습니다. 기적처럼 피어난 하얀 꽃송이들이 은은한 빛을 뿜어내는 깊은 밤. 무영은 넋을 잃고 바라보았습니다. 매서운 추위마저 잊게 만드는 그 기이하고도 따뜻한 광경 속에서 시간은 멈춘 듯이 고요했지요. 그때 낡은 방문이 스르르 열리며 연화가 마당으로 걸어 나왔습니다. 그녀의 발걸음은 구름을 밟는 듯 소리 없이 가볍고 부드러웠습니다. 무영은 천천히 고개를 돌려 다가오는 연화를 바라보았습니다. 그리고 자신도 모르게 숨을 삼켰지요. 창백하고 파리했던 여인의 모습은 온데간데 없이 사라지고 없었습니다. 대신 밤하늘에 은하수를 수놓은 듯 찬란하고 눈부신 빛을 머금은 아름다운 선녀가 서 있었으니까요. 그녀가 입은 낡고 해진 소복은 어느새 달빛을 엮어 만든 것처럼 은은한 빗무리를 뿜어내고 있었고, 칠흑같이 검고 윤기 나는 머리칼은 바람이 불지 않아도 흩날렸습니다. 그녀의 주변으로는 맑은 안개가 서리서리 피어오르고 있었지요. 인간 세상의 것이라고는 믿기 힘든 너무도 성스럽고 숭고한 자태에 무영은 얼어붙은 듯 굳어버렸습니다. 자신이 구해준 가여운 여인이 하늘에서 내려온 선녀였을 줄은 꿈에서조차 상상하지 못했거든요. 연화는 무영의 곁으로 다가왔소. 아주 깊고 맑은 눈빛을 보냈습니다. 두려워하지 마십시오. 은인시여. 저는 하늘의 별을 가꾸고 다스리던 선녀 연화라고 하는 자입니다. 인간 세상에 호기심을 품고 내려와 가난한 이들에게 작은 선의를 베풀며 살아가고자 하였으나 인간들의 끝없는 탐욕과 이기심은 결국 제 날개를 꺾어버렸지요. 그들은 저의 영역을 착취하고서 쓸모가 없어지자 내버렸습니다. 하늘로 돌아갈 힘마저 잃어버린 채 이 깊고 차가운 겨울 산속에서 외롭게 죽어갈 운명이었답니다. 연화의 맑고 청아한 목소리가 적막한 마당을 부드럽게 채웠습니다. 그녀의 음성은 바람의 노래처럼 무영의 귓가를 맴돌고 흩어졌지요. 무영은 그저 조용히 듣고만 있었습니다. 인간에게 배신당해 죽어가던 그녀가 자신의 처지와 너무도 닮아 있어서 깊은 슬픔이 밀려왔기 때문이지요. 하지만 칠흑 같은 절망의 끝에서
당신이라는 빛을 만나게 되었습니다. 가진 것 하나 없는 가난한 사내가 자신의 전부와도 같은 목숨줄을 아무런 대가 없이 내어주었지요. 당신의 그 맑고 순수한 선의가 저의 꺾인 날개를 다시 이어주고 잃어버린 영역을 깨워주었습니다. 당신이 건넨 그 따뜻한 온기가 저를 다시 살려낸 것입니다. 연화의 커다랗고 투명한 눈동자에 물기가 어리더니 이내 반짝이는 커다란 눈물이 흘러내렸습니다. 그것은 평범한 인간의 눈물이 아닌 하늘의 기운을 가득 품고 있는 영롱하고 신비로운 보석 같았지요. 선녀의 볼을 타고 흘러내린 눈물은 차가운 허공을 가르고 떨어져 무영의 발밑 틀바닥에 스며들었습니다. 눈물이 얼어붙은 땅에 닿는 순간 믿을 수 없는 기적이 시작되었지요. 파앗 하는 부드러운 소리와 함께 땅속 깊은 곳에서부터 황금빛의 거대한 파동이 일기 시작했습니다. 그 따스하고 눈부신 황금빛 물결은 마당을 넘어 무영의 작은 밭으로 순식간에 퍼져나가기 시작했지요. 꽁꽁 얼어붙어 돌덩이 같았던 흙이 마치 봄볕을 맞은 눈사람처럼 부드럽게 스르르 녹아내렸습니다. 생명이라고는 잘할 수 없었던 척박하고 메마른 검은 흙 위로 기이한 일들이 벌어지고 있었습니다. 눈물이 스며든 자리마다 싹이 트고 순식간에 줄기가 뻗어 올랐지요. 그것은 세상에서 흔히 볼 수 있는 평범한 곡식의 모습이 아니었습니다. 줄기부터 잎사귀 하나하나까지 모두 맑은 황금빛을 띠고 있었지요. 달빛을 받으며 자라난 황금 벼들은 놀라운 속도로 키를 키워 나갔습니다. 무영에 거칠고 황량했던 작은 밭이 눈 깜짝할 사이에 굽이치는 황금빛 물결로 가득 채워졌습니다. 바람이 불 때마다 벼이삭이 흔들리며 차르르 차르르 맑은 소리를 냈지요. 마치 수천 개의 작은 풍경들이 일제히 노래를 부르는 것 같았습니다. 가난과 굶주림에 허덕이던 무영에게 하늘이 내려준 숭고한 보상이자 말로는 다 할 수 없는 기적이었습니다. 그 경이로운 광경을 지켜보던 무영은 다리에 힘이 풀려 주저앉고 말았지요. 두 손으로 거친 얼굴을 감싸준 채 참아왔던 뜨거운 눈물을 흘렸습니다. 가족을 잃고 세상을 원망하면서 홀로 삼켜내야 했던 지독한 외로움이 한꺼번에 터져 나온 것 같았지요. 무영의 흐느낌이 밭을 울릴 때 연화가 조용히 다가와 무릎을 굽히고 그의 떨리는 등을 가만히 감쌌습니다. 그녀의 손길이 닿은 곳에서부터 따뜻하고 포근한 은빛의 기운이 무영의 온몸으로 퍼져나갔습니다. 그 빛은 무영의 굶주린 몸을 채우고 상처난 손끝을 매끄럽게 어루만지며 육신의 모든 고통을 지워냈지요. 하지만 그보다 더 놀라운 것은 무영의 깊은 마음 속에서 일어난 눈부시고 기적 같은 변화였습니다. 인간들을 향한 지독한 원망과 분노, 자신을 자책하던 검은 죄책감들이 마치 봄눈이 녹아내리듯이 흔적도 없이 사라지고 있었으니까요. 아내와 아이를 지키지 못했다는 깊은 슬픔의 구덩이에서 벗어나 비로소 완전한 평온을 얻은 겁니다. 그의 가슴 속에는 이제 맑고 따뜻한 사랑과 충만함만이 가득 남았지요. 울음을 그친 무영이 고개를 들자 세상은 완전히 달라져 있었습니다. 매서웠던 겨울바람은 온데간데 없고
마치 훈훈한 봄날의 한가운데에 서 있는 듯한 착각마저 들었지요. 오두막을 둘러싼 눈 덮인 산봉우리조차 오늘 밤만큼은 한없이 다정하고 포근하게 그들을 굽어보고 있었습니다. 하늘이 제게 다시 날개를 주었으니 이제 저는 본래 있던 자리로 돌아가 제 소임을 다해야 할 때가 왔습니다. 당신이 제게 베풀어 주신 은혜는 세세토록 잊지 않고 기억하겠습니다. 연화의 몸을 감싸고 있던 빗무리가 조금씩 더 환하게 타오르기 시작했고 그녀의 발이 땅에서 살짝 떠올랐습니다. 무영은 자리에서 천천히 일어나 하늘로 오를 채비를 하는 선녀를 향해 깊고 정중하게 고개를 숙였습니다. 선녀님 덕분에 저 역시도 죽어버린 마음을 다시 살려낼 수 있었습니다. 부디 하늘에서도 평안하시길 바랍니다. 그의 담담하고 진실된 인사에 연화는 세상에서 가장 아름답고 따뜻한 미소로 화답해 주었지요. 이윽고 한 줄기 찬란한 빗줄기가 밤하늘을 향해 길게 뻗어 올랐고 연화의 모습은 빛을 타고 천천히 밤하늘의 은하수 속으로 사라졌습니다. 선녀가 떠난 자리에는 여전히 진하고 달콤한 꽃향기가 맴돌았고 황금빛밭은 끊임없이 넘실거렸지요. 무영은 하늘을 오래도록 올려다보며 마음속에 가득 찬 평화를 누렸습니다. 가장 어둡고 절망적이었던 순간에 자신이 베푼 작은 선행 하나가 결국 자신을 구원하는 동아줄이 되어 빛나는 기적으로 되돌아왔으니까요. 모든 것이 제자리로 돌아간 듯한 완벽하고도 고요한 안식이었습니다. 무영은 황금빛으로 물든 밭둑을 따라 천천히 느릿한 걸음을 옮겼습니다. 손끝을 스치는 벼이삭의 감촉이 마치 고운 비단을 만지는 것처럼 한없이 부드럽고 따스하게 느껴졌지요. 벼이삭 하나를 조심스럽게 꺾어들어 자세히 들여다보니 그 안에는 투명하게 반짝이는 알맹이들이 가득하게 연그러 차 있었습니다. 그것은 단순한 곡식이 아니었습니다. 사람의 병든 몸과 마음을 치유하는 하늘이 내린 귀한 생명수와 같았지요. 무영은 그 자리에서 눈을 지그시 감고 뺨을 스치는 부드러운 밤바람에 자신의 몸을 가만히 맡겨보았습니다. 예전 같으면 뼈마디를 시리게 했을 한겨울의 차가운 산바람이었겠지만 지금은 봄날의 아지랑이처럼 훈훈한 온기를 머금고 있었답니다. 오두막 주변에 얼어붙었던 계곡물도 어느새 기분 좋은 소리를 내면서 경쾌하게 흘러내리기 시작했지요. 졸졸졸 흐르는 맑은 물소리마저 세상 시름을 씻어주는 듯했습니다. 산속을 배회하던 산짐승들조차도 이 신비로운 기운에 이끌린 듯 오두막 주변으로 하나둘 모여들었지요. 평소 같으면 사람을 피해 달아났을 고라니와 산토끼 그리고 다람쥐들이 무영의 곁으로 다가와 몸을 비비며 따뜻한 온기를 함께 나누었답니다. 무영은 거칠었던 손으로 조심스레 작은 산짐승들의 머리를 쓰다듬으며 자애로운 미소를 지어 보였습니다. 세상의 모든 생명이 조화를 이루는 아주 경이롭고 평화로운 풍경이었지요. 자신이 가진 모든 것을 잃어버리고 세상을 향해 문을 닫았던 사내가 다시금 세상을 품어 안게 된 것은 그가 끝끝내 포기하지 않고 지켜낸 작은 선의와 순수함 때문이었습니다. 인간의 탐욕에 다쳐 추락했던 선녀가 자신의 영역을 아낌없이 쏟아부어
그의 삶을 다시금 빛나게 해준 것은 어쩌면 하늘이 정해둔 당연하고도 아름다운 인과응보였는지도 모릅니다. 하지만 이 기적은 단순한 보상이나 인과응보의 굴레를 넘어서는 그 이상의 깊은 의미를 지니고 있었지요. 그것은 고통받는 두 영혼이 만나서 서로를 아무 조건 없이 안아주고 위로하며 만들어낸 숭고한 구원이자 생명의 노래 그 자체였으니까요. 황금빛 밭에 눈부신 빗무리는 날이 밝아오는 새벽녘까지도 조금도 사그라지지 않고 타올랐습니다. 먼동이 트고 푸른 새벽빛이 밝아오자 오두막은 더욱 신비롭게 변했습니다. 밤새 내렸던 하얀 눈은 완전히 녹아 촉촉하고 생기 있는 흙이 드러났고 그 위로 이름 모를 들꽃들이 만발해 형형색색의 고운 자태를 뽐냈지요. 나비와 벌들이 어디선가 날아와서 꽃송이 사이를 평화롭게 날아다녔고 새들의 경쾌한 지저귀미 산골짜기를 가득하게 채우며 아침을 맞이했습니다. 겨울의 한가운데 덩그러니 놓인 작고 따뜻한 봄의 왕국 같았습니다. 무영은 토방에 편안히 걸터 앉았어. 새로 피어난 이 놀라운 세상을 가만히 아주 오랫동안 바라보았습니다. 그의 입가에는 전에는 볼 수 없었던 여유롭고 인자한 미소가 번져 있었고 두 눈에는 맑고 평온한 호수처럼 잔잔한 빛이 가득하게 고여 있었지요. 배고픔도 추위도 더 이상 그를 괴롭히거나 슬프게 하지 못했습니다. 마음속에 차오른 이 거대한 풍요로움이 그를 완전히 자유롭게 만들었으니까요. 그는 황금 벼이삭을 조금 거두었어 정성스럽게 껍질을 벗겨내었습니다. 알맹이들은 영롱한 구슬과 같았어. 손에 쥐는 것만으로도 기운이 났지요. 그 알맹이로 정성껏 밥을 짓자 세상 어떤 산의 진미와도 비교할 수 없는 구수하고 맑은 향기가 피어올랐습니다. 무영은 그 밥을 작은 그릇에 담아서 산짐승들과 함께 나누어 먹었답니다. 따뜻한 밥 한 수리 식도를 타고 넘어가 하는 순간 온몸의 세포 하나하나가 새롭게 깨어나는 듯한 기분이 들었지요. 이 놀라운 광경을 목격한 산새들은 더욱 맑은 목소리로 노래를 불렀고 다람쥐는 무영의 어깨 위로 올라가 재롱을 부리며 기쁨을 나누었습니다. 무영은 이제 홀로 남겨진 외로운 사내가 결코 아니었던 것입니다. 이 깊고 깊은 산 속의 모든 자연이 그의 곁을 지키는 든든한 가족이자 따뜻한 벗이 되어 주었으니까요. 그가 베푼 데가 없는 순수한 선행이 자신을 살리고 땅을 살려냈으며 수많은 생명까지 품어 안게 된 것입니다. 시간이 흐를수록 오두막 주변의 밭은 더욱 풍성하게 황금빛으로 익어갔고 아무리 거두어도 결코 줄어들지 않는 무한한 기적의 셈과도 같았습니다. 무영은 욕심을 부려 그것을 팔거나 자신의 부를 늘리는 데 쓰지 않았지요. 그저 하루하루 일용할 양식으로 삼고 산속의 굶주린 짐승들을 거두어 먹이며 평화롭고 조용하게 살아갔습니다. 그것이 하늘로 돌아간 선녀 연화가 가장 바라는 일일 거라 믿었으니까요. 밤이 되면 그는 마당에 홀로 앉아 밤하늘의 은하수를 올려다보았습니다. 수많은 별빛 중에서 유난히 반짝이는 크고 밝은 별 하나를 발견할 때면 자신을 굽어보는 연화의 맑은 눈빛을 떠올리며 환한 미소를 지어 보였지요. 그녀 역시도 저 멀리 하늘 위에서
따뜻하게 살아가는 무영의 모습을 보며 흐뭇하게 미소 짓고 있을 터였습니다. 멀리 떨어져 있어도 서로의 마음은 이 신비로운 황금빛 밭을 통해서 항상 다정하게 연결되어 있었답니다. 세상의 모진 풍파에 이리저리 찢기고 마음의 문을 굳게 닫아버렸던 사내가 기적처럼 피어난 하늘의 은혜를 입어 다시금 참된 삶의 의미를 깨닫게 된 이 숭고하고도 아름다운 이야기는 깊어가는 겨울 산속의 정적을 깨고 따뜻한 울림이 되어 퍼져나갔습니다. 누군가의 대가 없는 순수한 희생이 얼마나 큰 위력과 기적을 가져오는지 조용히 증명해 주고 있었던 것이지요. 이처럼 아름다운 인과응보의 기적은 소리 없이 아주 잔잔하게 스며들어 가장 완전한 형태의 평안을 낳았습니다. 무영의 거친 숨결은 완전히 부드러워졌고 매일 밤 평온한 깊은 잠에 빠져들었지요. 그의 꿈속에서는 잃어버렸던 아내와 아이가 환하게 웃으며 나타나 주었고 이제는 아프지 않다며 다독여 주었습니다. 선녀의 빛이 마음의 깊은 상처마저도 말끔히 꿰매고 치유해 준 덕분입니다. 그의 오두막은 진정한 평화의 안식처가 되어 영원한 쉼을 허락하고 있었답니다. 세월은 거대한 강물처럼 조용히 쉬지 않고 흘러가고 있었습니다. 세상의 모든 풍경들이 변해가고 계절이 수없이 바뀌고 바뀌어도 깊은 산속 무영의 낡은 오두막은 항상 따뜻한 봄날을 품고 있었지요. 오두막을 둘러싼 신비로운 경계는 세상의 모진 바람을 막아주었고 차가운 눈보라도 비껴가게 만드는 견고하고도 다정한 울타리였습니다. 아침이면 눈부신 황금빛 햇살이 가장 먼저 토방 위로 내려앉아 무영의 단잠을 부드럽게 깨웠지요. 자리에서 일어난 그는 천천히 방문을 열고 마당으로 나섭니다. 얼어붙은 땅이 아니라 푹신하고 따스한 흙이 그의 발을 감싸 안고 코끝으로는 진한 꽃향기가 맴도는 믿을 수 없이 평화로운 아침이지요. 마당 한편에 피어난 하얀 꽃들은 사계절 내내 시들지 않았습니다. 마치 연화가 남기고 간 미소처럼 늘 그 자리에서 은은하게 빛나며 무영의 외로운 마음을 달래주었지요. 꽃잎에 맺힌 영롱한 아침 이슬은 천상의 기운을 가득 머금고 있었어. 한 방울만 마셔도 온몸의 피로가 씻은 듯이 사라지는 명약이었습니다. 무영은 큼지막한 나무잎을 꺾어다 그 이슬을 조심스럽게 모았습니다. 투명하고 맑은 물방울이 모일 때마다 은구슬이 구르는 듯한 소리가 나며 오두막 주변을 기분 좋게 울렸지요. 그가 모은 이슬은 혼자만의 것이 결코 아니었음을 짐작하실 겁니다. 무영은 이슬이 담긴 나무잎을 들고 오두막 뒤편의 낡은 바위로 향했지요. 그곳에는 산속의 작은 짐승들이 매일 아침 그를 기다리고 있었거든요. 다리를 다쳐 절뚝거리는 고라니와 어미를 잃어버린 가여운 아기 새들, 겨울잠에서 너무 일찍 깨어나 버린 마르고 지친 다람쥐와 오소리까지 모두 무영의 다정한 손길을 기다리며 얌전히 바위 주변에 모여 있었습니다. 무영은 무릎을 굽히고 다가가서 상처 입은 짐승들의 거친 털을 세상에서 가장 부드러운 손길로 천천히 그리고 다정하게 쓰다듬었지요. 그리고는 모아둔 신비로운 이슬을 짐승들의 마른 입술에 적셔주었습니다. 놀랍게도 이슬을 마신 짐승들은
다친 상처가 눈 녹듯이 아물어갔고 잃었던 생기를 금세 되찾게 되었답니다. 고라니는 기쁜 듯이 껑충 뛰어오르고 아기 새는 힘차게 날갯짓을 하면서 무영의 머리 위를 빙글빙글 돌았지요. 그 평화롭고 눈부신 광경을 보면서 무영은 소리 없이 환하게 웃었습니다. 그의 미소는 마치 산신령의 것처럼 한없이 자애롭고 넉넉해져 있었습니다. 마음속에 남아있던 한 줌의 미움조차 황금빛 밭의 온기에 모두 녹아내려 이제는 맑은 호수처럼 고요했으니까요. 짐승들을 모두 돌보고 난 무영은 다시 자신의 밭으로 걸음을 옮깁니다. 끝없이 펼쳐진 눈부신 황금빛 밭은 아무리 베어내고 다시 추수를 해도 다음 날이면 원래의 모습 그대로 풍성하게 채워지는 기적의 밭이었지요. 벼이삭 하나하나가 품고 있는 것은 단순한 곡식의 알맹이가 아니었습니다. 그것은 인간의 병든 마음을 치유하고 죽어가는 생명을 살리는 기운이었지요. 무영은 벼이삭을 아주 조심스럽게 꺾어 모아 작은 광주리에 담았습니다. 가득 담긴 황금빛 곡식들을 볼 때면 그의 가슴은 언제나 벅차올랐습니다. 이 귀한 것을 자신만 누릴 수는 없기에 그는 늘 새로운 다짐을 하곤 했답니다. 자신을 매몰차게 버렸던 마을이지만 그곳의 사람들 역시 가난과 질병에 여전히 고통받고 있음을 알았거든요. 어스름한 저녁놀이, 산등성이를 넘어 세상이 붉게 물드는 고요한 시간이면 무영은 지프로 단단하게 망태기를 차다 그 안에 황금 곡식을 가득 채웠습니다. 망태기는 제법 묵직하고 무거웠지만 그의 발걸음은 솜털처럼 가벼웠지요. 그는 안개가 짙게 깔린 산길을 따라 천천히 마을 어귀로 내려갔습니다. 마을 사람들의 눈에 띄지 않도록 달빛마저 구름에 숨은 깊은 밤에만 조용히 다녀가는 험한 길이었습니다. 굶주림에 지쳐 쓰러져가는 빈민가나 역병이 돌아 신음하는 초가집 앞에 낡고 부서진 토방 위에 무영은 황금 곡식이 담긴 주머니를 놓았습니다. 그리고는 누구의 단짓인지 알 수 없게 바람처럼 소리 없이 사라지곤 했지요. 다음 날 아침 방문을 열고 나온 이들은 문 앞에 놓인 눈부신 곡식을 발견하고 믿을 수 없다는 듯 두 눈을 비볐습니다. 곡식에서 뿜어져 나오는 따스한 기운이 그들의 얼어붙은 몸을 덮여주었지요. 그 황금쌀로 정성껏 밥을 지어 먹자 알아누웠던 노인의 병이 씻은 듯 났고 굶주려 우울하던 어린아이의 얼굴에 복숭아 같은 고운 혈색이 돌아왔습니다. 마을 사람들은 이 놀라운 기적 앞에서 하늘을 향해 수없이 절을 올렸답니다. 자신들을 가엾게 여긴 산신령님께서 크나큰 자비를 베풀어 주신 것이라며 눈물을 흘리며 깊이 감사하고 또 했지요. 자신들이 철저하게 외면하고 버렸던 그 착한 산의 무영의 솜씨라는 것은 꿈에서조차 상상하지 못하고 말입니다. 무영은 복수나 원망이라는 감정 대신 오히려 아낌없이 베푸는 자비를 선택해 진정한 인과응보를 실천한 것입니다. 악을 악으로 갚아 피를 흘리기보다는 가장 순수하고 맑은 선행을 통하여 사람들의 다친 마음을 스스로 열게 하고 세상을 따뜻하게 변화시키고 있었지요. 무영이 몰래 다녀간 집의 사람들은 자신들도 누군가에게 도움을 주고자 이웃의 무거운 짐을 기꺼이 나누어지고 콩 한 쪽이라도
나누어 먹게 되었습니다. 이기심과 탐욕으로 메말랐던 마을은 무영이 내려준 신비로운 곡식 덕분에 서서히 옛날의 따뜻함을 되찾아갔습니다. 서로를 헐뜯고 미워하던 목소리 대신에 웃음소리와 노랫소리가 울려 퍼졌지요. 이 모든 기적적인 변화를 산 위에서 묵묵히 내려다보고 있는 무영의 눈빛은 밤하늘의 별처럼 반짝이고 있었습니다. 그는 결코 자신의 공을 내세우지 않았고 그저 자연의 일부처럼 조용히 살았지요. 시간은 다시 속절없이 흘러갔습니다. 무영의 검었던 머리카락은 어느새 산봉우리에 내린 눈처럼 하얗게 새었고 그의 이마에는 지나온 세월을 말해주는 깊고 다정한 주름살이 자리 잡았습니다. 하지만 그의 몸은 여전히 청년과 같이 가볍고 강건하여 조금도 병들지 않았지요. 연화가 남겨준 숭고한 빛의 기운과 황금 곡식의 신비로운 힘 덕분이었습니다. 그는 마치 시간을 비껴간 사람처럼 오랜 세월을 오두막과 함께했습니다. 마을 사람들의 입에서 입을 통하여 깊은 산속에 관한 소문이 퍼졌습니다. 가장 매서운 눈보라가 치는 한겨울에도 산봉우리 한가운데는 옅은 안개가 끼고 늘 따뜻한 봄 기운이 아지랑이처럼 모락모락 피어오른다는 이야기였지요. 길을 잃고 헤매던 약초꾼의 말에 따르면 그곳에는 온갖 꽃들이 만발해 있으며 은은한 빛을 내뿜는 오두막이 있다고 마치 선계에 다녀온 듯 묘사했답니다. 어느 혹독하고 지독하게 추웠던 겨울밤, 산자락의 땔감을 구하러 올라왔었던 마을의 젊은 청년 셋이 눈보라에 갇혀 길을 잃고 꼼짝없이 얼어 죽을 위기에 처하게 된 안타까운 일이 있었습니다. 그들은 살을 내는 추위와 두려움 속에서 살려달라며 허공에 대고 울부짖었지요. 점점 의식이 희미해지며 쓰러지던 찰나 어디선가 맑고 진한 꽃향기가 풍겨와 그들의 언 코끝을 부드럽게 스쳤습니다. 향기를 따라 간신히 기어가던 청년들은 눈보라가 닿지 않는 신비로운 결계를 통과하여 무영의 오두막에 닿았습니다. 그곳은 바깥 세상과 완전히 단절된 채 따사로운 햇살이 비추는 봄날이었지요. 마루에는 백발이 성성한 인자한 노인이 따뜻한 화로 곁에서 미소 짓고 있었습니다. 그가 바로 세월이 한참 흐른 무영이었지요. 청년들은 노인의 발밑에 엎드렸어 목숨을 구해준 은혜에 눈물 흘렸습니다. 무영은 말없이 그들을 일으켜 세우고서 황금빛 쌀로 지은 뜨끈한 밥을 내어주며 그들의 온몸과 마음을 녹여주었습니다. 청년들 중 한 명은 과거 무영의 가족이 역병으로 죽어갈 때 모질게 외면했던 옆집 사내의 친손자이기도 했답니다. 무영은 그 청년의 얼굴에서 옛 이웃의 모습을 단번에 알아볼 수 있었지만 그의 미소는 조금도 흔들림이 없었지요. 오히려 가장 크고 따뜻한 밥그릇을 그 청년의 손에 다정히 쥐어 주었습니다. 모든 원한과 미움을 훌훌 털어버리고 완전한 용서를 베푼 성자의 모습이었지요. 청년들은 밥을 먹으며 왈칵 눈물을 쏟았고 이유를 알 수 없는 깊은 참회와 감동이 그들의 가슴 속을 뜨겁게 채웠습니다. 날이 밝아 청년들이 무사히 마을로 내려간 후 산속의 신비로운 노인과 기적의 오두막에 대한 놀라운 전설은 세상 곳곳으로 더욱 널리 퍼져나갔습니다. 하지만 어느 누구도 감히 그 성스러운 오두막의 평화를 함부로 깰 수 없었지요.
탐욕스러운 마음을 품고 산을 오르는 자들의 눈에는 오두막이 보이지 않았고, 오직 마음이 맑고 상처 입은 자들에게만 그 신비로운 결계가 길을 열어주었으니까요. 무영은 그렇게 아주 긴 세월 동안 산속의 모든 생명과 길 잃은 자들을 보듬어 안으며 평화롭게 살아갔습니다. 그의 오두막은 단순한 집이 아니라 세상의 모든 시름을 내려놓을 수 있는 가장 완벽하고 따뜻한 안식처가 되었지요. 그리고 아주 오랜 시간이 흐른 어느 날, 봄바람이 유난히도 부드럽게 불던 밤, 무영은 마당의 늙은 감나무 아래에서 가장 평온한 얼굴로 깊은 잠에 빠졌습니다. 그의 입가에는 행복한 미소가 번져 있었고, 하늘에서는 은빛의 고운 꽃잎들이 눈송이처럼 소리 없이 흩날려 내려와 그의 작은 몸을 포근하게 덮어주었지요. 하늘의 부름을 받은 무영의 맑은 영혼은 드디어 선녀 연화가 머무는 은하수로 아름다운 별이 되어 올라갔을 것입니다. 무영은 떠났지만 그의 숭고한 선의가 깃든 낡은 오두막과 눈부신 황금빛 밭은 영원히 사라지지 않고 산속에 남았습니다. 그곳은 대대손손 전해지는 전설이 되었어. 누군가 삶의 무게에 지쳐 쓰러질 때면 언제나 찾아가 쉴 수 있는 따뜻한 품으로 우리들의 마음 속에 깊이 자리하게 되었지요. 가진 것 하나 없이도 세상을 다 품었던 착한 산의 무영의 아름다운 이야기는 이렇게 끝없는 여운을 남기며 마무리됩니다. 이제 여러분의 마음 속에도 무영이 남긴 포근한 봄 기운이 가득 스며들었기를 바랍니다. 걱정과 시름은 모두 밤바람에 날려보내고 저 신비로운 황금빛 밭의 한가운데에서 가장 편안하고 깊은 단잠에 빠져보세요. 오늘 밤에는 여러분의 꿈속에도 선녀가 찾아와 은은한 꽃향기로 위로를 건네줄 것입니다.